가자! 오라. 컵! 호박통 걸린다. 호박통 걸려. 그렇지. 상민이 똥 싸러 갔어. 무겠니? 소감 한마디. 힘들게 올라가시던데.
나가리요. ARB 안 되나? 상민아, 뒤에 호박통 걸린대. 뒤에. 앞쪽으로. 뒤에. 보리온. 뒤에 앞. 컴프 꺼진 거 아이가? 아이 목이. 좋아 좋아. 어휴 한 번에 좋아. 이거 뭐라고? 이거 뭐라고? 안 가요? 오. 오. 이거 뭐네? 조심해 형님.
파스를 합니다, 형님. 아깝다. 더 내려가면 안 돼요. 출발. 포기? 포기합니까? 형님 뒷바퀴에 큰 돌 하나 걸려요. 거기